너무 행복한 시간들이었습니다. 本当に幸せな時間となりました。 오늘 이렇게 구원 간증을 이렇게 들으니까 너무 새롭고요. 今日救いの証を聞いてなんだか新しくて、 우리에게 복음이 있는 것이 얼마나 감사한지 너무 이렇게 뜨거웠습니다. 私たちに福音があるということが本当に感謝で熱 우리 くなり 먼저 ました。 성경을 좀 보겠습니다. それでは皆さん聖書を探してみましょ 레위기 25장 1절에 있는 말씀부터 보시겠습니다. う。レビ記25章の一節の御言葉からです。 여호와께서 시내산에서 모세에게 일러 가라사대 主はシナイ山でモーセに言われた。 이스라엘 자손에게 고하여 이르라 너희는 내가 너희에게 주는 땅에 들어간 후에 그 땅으로 여호와 앞에 안식하게 하라. イスラエルの人々に言いなさい。私が与える地にあなた方が入った時はその地も主に向かって安息を守らせなければならない。 너는 6년 동안 그 밭에 파종하며 6년 동안 그 포도원을 다스려 그 열매를 거둘 것이나 6年の間あなたは畑に種をまき、また6年の間ブドウ畑の枝を刈り込み、その実を集めることができる。 제7년에는 땅으로 쉬어 안식하게 할지니 여호와께 대한 안식이라 너는 그 밭에 파종하거나 포도원을 다스리지 말며 しかし7年目は地に全く休みの安息を与えなければならない。これは主に向かって守る安息である。あなたは畑に種をまいてはならない。またブドウの畑の枝を刈り込んではならない。 너의 곡물의 스스로 난 것을 거두지 말고 다스리지 아니한 포도나무 맺은 열매를 거두지 말라. 이는 땅의 안식년임이라. あなたの穀物の自然に生えたものは刈り取ってはならない。またあなたのブドウの枝の手に入れをしないで結んだ実は摘んではならない。これは地のために全く休みの年だからである。 안식년의 소출은 너희의 먹을 것이니 너와 네 남정과 네 여정과 네 품꾼과 너와 함께 거하는 객과 安息の年の地の産物はあなた方の食物となるであろう。すなわちあなたと男女の奴隷と雇い人とあなたのところに宿っている他国人と 내 육축과 내 땅에 있는 들짐승들이 다 그 소산으로 식량을 삼을지니라. あなたの家畜とあなたの国のうちの獣とのためにその産物は皆食物となるであろう。 너는 7 안식년을 계수할지니 이는 7년이 7번인즉 안식년 7번 동안 곧 49년이라. あなたは安息の年を7度、すなわち7年を7回数えなければならない。安息の年の7度の年数は49年である。 7월 10일은 속죄의 일이니 너는 나팔 소리를 내되 전국에서 나팔을 크게 불치며 7月の10日にはあなたはラッパの音を響き渡らせなければならない。すなわち食材の日にあなた方は全国にラッパを響き渡らせなければならない。 제50년을 거룩하게 하여 전국 거민에게 자유를 공포하라. 이 해는 너희에게 희년이니 너희는 각각 그 기업으로 돌아가며 각각 그 가족에게로 돌아갈지며 その50年目を性別して国中のすべての住民に自由を示さなければならない。この年はあなた方にはヨベルの年であって、あなた方はおのおのその所有の地に帰り、おのおのその家族に帰らなければならない。 그 50년은 너희의 희년이니 너희는 파종하지 말며 스스로 난 것을 거두지 말며 다스리지 아니한 포도를 거두지 말라. その50年目はあなた方にはヨベルの年である。種をまいてはならない。また自然に生えたものは刈り取ってはならない。手入れをしないで結んだブドウの実は摘んではならない。 이는 희년이니 너희에게 거룩함이니라. 너희가 밭의 소산을 먹으리라. この年はヨベルの年であってあなた方に聖であるからである。あなた方は畑に自然にできたものを食べなければならない。 예, 거기까지 읽었습니다. そこまで読みました。 예. 우리가 참 어려운 이야기를 하고 있습니다. 私たちはとても難しい話をしています。 구원을 받고도 이렇게 어느 정도 지나야 들을 수 있는 이야기들을 하고 있는데요. 救われた後このしばらくして聞ける話を今していますが、 너무 신기한 것은 이 하나님의 말씀이 들려지면서 이 땅이 변화를 받듯이 本当に不思議なことは神様の御言葉が聞かされた時この土地が変わったように、 너무 신기한 것은 이 말씀 우리 마음에 들어오면서 그 사람이 변하는 걸 저는 보았습니다.
不思議なことにこの御言葉が私たちの心に入った時変わっていく人々の姿を見ました。 이 땅의 처음의 모습은 혼돈하고 공허하고 흑암이 깊음 위에 있었습니다. この土地の初めの姿は混沌してそして深い淵にありそして闇で満たされていました。 그러나 하나님 안에 있는 이 땅은 너무너무 아름다웠습니다. しかし神様の中にあるこの土地は本当に美しかったんです。 그래서 하나님 안에 있는 이 그 땅을 말씀에 담아서 이 혼돈하고 공허하고 흑암이 깊음 위에 있는 땅에 보냈어요. そしてその神様の心の中にあったその土地を御言葉によってこの淵が深くそして闇で満たされていたこの土地にお与えになったんです。 하나님 마음 안에 있는 것이 이 말씀 그대로 이루어지기 시작을 했습니다. 神様の心の中にあったものが御言葉を通してそのまま成し遂げられました。 그리고 하나님 보시기에 너무 아름다운 땅이 됐습니다. そして神様が見るとき本当に美しい土地となったんです。 이 땅이 한 일이 아무것도 없고요. 말씀이 와서 다 이루어서 하나님 보시기에 심히 좋은 곳이 됐습니다. この地にしたことは何もなく御言葉が至って全てを成し遂げ神様が見るとき良しとされました。 어찌 그게 이 땅에 대한 이야기겠습니까? これがこの地に関する話だと思いますか？ 그건 우리 마음에 대한 이야기이기도 합니다. これは私たちの心の話でもあります。 이 땅이 대우주라면 우리 마음은 소우주입니다. この地が大宇宙であるなら私たちの心は小さい宇宙です。 그래 첫날 빛이 있으라 하신 빛이 있었어요. 初めの日に光をあれと言われたとき光がありました。 그것은 우리 마음에 혼돈하고 공허하고 흑암이 깊은 위에 있는 우리 마음의 복음의 빛이 비춰지는 이야기입니다. それはこの空虚そしてこの闇で満たされていた私たちの心に光が差すことです。 우리 마음의 빛이 비춰지면서 어두움이 떠나고 혼돈이 떠나고 공허가 떠나게 됐어요. 私たちの心に光が差した途端混沌と暗闇とそして闇が去りました。 그러하듯이 복음의 빛이 우리 마음에 비춰지면 죄가 떠나고 근심이 떠나고 염려가 떠나고 모든 것이 다 떠나고 질서가 이 마음에 들어오는 거예요. それと同じで私たちの心に福音が入れば暗闇とそしてこの悲しみが去っていくその秩序が成し遂げられています。 창세기 1장 강해가 아니기 때문에 그 정도 하겠습니다. 今日は創世記の講義ではないのでこれほどにしておきますね。 그래서 그 하나님 말씀이 계속 와서 그 땅을 아름답게 바꾸셨듯이 神様の御言葉が至ってその土地を美しく変え続けたように 하나님께서 우리 마음과 여러분의 마음을 보실 때 神様が私たちの心と皆さんの心をご覧になるとき 너무 아름답고 심히 보기에 좋아더라. 本当に美しく本当に目にひたわしかったと言っています。 정말 여러분들의 마음을 보면 너무너무 아름답고 귀하고 좋은 거예요. 皆さんの心を見れば本当に美しく大切で貴重なものなんです。 그 땅은 생육하고 번성하며 その地はこの植物が繁栄しそしてこ 그 の 땅에 저 태양도 있고 달도 있고 별들도 있어요. その地には太陽もこの月も星もあります。 그리고 그 땅을 주관하는 주관자가 있고 そしてその土地を守るこの主観となるものがお 하나님 り 보시기에 심히 좋습니다. 神様が見るとき本当に良しとされました。 근데 현재 우리 마음을 보면 그렇지 않다는 거예요. しかし現在私たちの心を見ますとそうではないということ 마음에 で 막 す。 불신이 왔다 갔다 하고 心の中では不信が行ったり来たりして 내가 지금 죽어야 되는 거예요, 살아야 되는 거 이런 것도 왔다 갔다 하고 今生きるべきか死ぬべきかそこでも行ったり来たりし 마음이 ます。 어둡고 괴롭고 고통스럽고 の暗くて苦しくまた苦痛です。 내가 살아야 되는 거예요, 죽어야 되는 거예요 지금? 私が今生きるべきなんですかそれとも死ぬべきなんですか。 마음이 막 그렇다는 것이죠. 私たちの心はこのような様です。 근데 내 마음, 하나님 안에 있는 내 마음 그렇지 않다는 거예요. しかし神様の中にある私の心はそうではないんです。 그래서 말씀을 우리 마음에 보내서 だから御言葉を私たちの心に送って 하나님 마음 안에 있는 우리로 바꾸시는 일을 하십니다. 神様の心の中にある私たちに変えてくださいます。 제일 먼저 하시는 일이 복음의 빛을 우리 마음에 비추시는 거예요. まず初めにすることは福音の光を照らしてくれるんです。 그래서 여러분 우리가 하나님의 눈으로 여러분들을 보면 だから私たちが神様の目によって皆さんを見れば 여러분들은 예수님하고 똑같습니다. 皆さんはイエス様と同じです。 내가 나를 보면 自分が自分自身を見れば 내가 당신을 보면 私があなたを見れば 냉정하고 本当に厳しくて 네 가지가 없고 사가지가 없어 사가지. 本当に生意気で 그래 우리만 아는 소리인데 이 통역이 안 될 겁니다.
これは本当に通訳がしにくいんですね。 아, 저 자매님 뭐 우리 교회 오니까 교만하고 참 버릇없는 사람이 많다고 그러던데. 姉妹が私たちの教会に来てこの高慢で本当に礼儀知らずの人が多いと表現しました 아, が、 저도 이 처음에 우리 교회 왔을 때 첫 인상이 참 더럽게 싸늘하다 싶 그런 마음을. 私も初めてこの教会に来た時のこの初めの印象が本当にあまりにも冷静だなということです。 아, 그래서 뭐 3일 굶은 그 시어머니 얼굴들을 하고 다니는 거예요. なんだかこの3日間飢えた姑の顔をしていました。 아, 그리고 좀 사람이 활기가 있어야 되는데 꽉 삶은 시금치 주지 않는 게 흐물흐물하고요. 活気が必要なのになんだかもう煮込んでしまったキムチのようで、 안 웃을 걸 웃고 웃을 거 안 웃고 그러더라고요. 笑うところで笑わず笑っていけないところで笑ったりして、 내가 지금 잘 왔어, 잘못 왔어 지금? 私が今いるべきところにいるのかな、どうなのかなと 저도 그런 마음을 가지고 시작을 했습니다. 私もそのような心を持ちながら始めました。 근데 오늘 내가 지금 그 짓을 하고 앉았어요. しかし今日私は自分自身がそんなことをしているんで 저는 す。 별 수 있는데 일본에 와서 배울 게 하나 있습니다. 私は本当に日本に来て学ぶべきものが一つあります。 하이, はい、 아리가토 고자이마스. 감사합니다. 아, 요거 좀 배워가지고 가려고요. これを少し学んでいきたいと思います。 일반 교회 다닐 때 진짜 잘했어요. 一般教会に通っていた頃本当に上手だったんです。 성경을 옆에다 끼고 聖書を傍らに 할렐루야. ハレルヤ、 주님의 평안이 마시게 되기를 바랍니다. 主の平安が至ることを願います。 주님의 복이 마시게 되기를 바랍니다. 主の祝福が至ることを願います。 그거 많이 했는데 그것도 다 도망가 버리고 없어요. でそのようなことをたくさんしましたが、もうすでに逃げてもうありません。 요번에 일본에 와서 좀 배워가지고 갔으면 좋겠습니다. 今回日本に来てそれを学んでいきたいです。 근데 뭐 가서 며칠이나 하겠습니까? けれどもそれを学んでそこで何日続くことでしょうか。 아, 근데 이제 겉보기에는 그냥 그렇게 싸늘해도 この外見ではちょっと情がないように見えても、 마음에 들어가 보니까 너무너무 뜨거웠어요. 心の中に入った途端ものすごく熱いと感じまし 근데 た。 저 마음속으로 들어가면 내가 타 죽겠다 싶은 마음이 들었어요. 心の中に入ってしまえば焼け焦げてしまうと思ったんです。 예. 참 제가 참 헛소리를 해서 가지고 私が本当にくだらないことばかりを話して、 그래서 여러분 이렇게 말씀이 전해지면서 皆さん御言葉が伝わりながら、 뜻이 하늘에서 이루어진 것 같이 땅에 여러분 마음에도 이루어지는 역사가 계속 일어나는 것입니다. その御心が天でも成し遂げられたように、この土地でも皆さんの心の中で成し遂げられていくことを信じます。 아멘. アメン。 자, 오늘 낮에는 안식일에 대한 이야기를 했습니다. と今日の昼は安息日に関する話をしました。 안식일이라는 것은 6일 동안 일을 하고 금요일 날 오후 해질 때부터 토요일 날 오후 해질 때까지가 안식일입니다. 安息日とは6日間働いて、金曜日のこの日暮れからそして土曜日の日暮れまでこの何もしないことを言い 그래서 ます。 안식일을 기다리는 사람들이 있었는데요. でそこには安息日を待つ人がいました。 무거운 짐을 진 짐승들, 重荷を担った家畜たち、 아, 그리고 날마다 무거운 짐을 지고 있는 종들, そして常に重荷を背負っていた奴隷たち、 그들이 안식일이 되면 짐이 다 짐을 내려놓고 쉬어야 되는 것입니다. 彼らは安息日になれば全ての重荷を下ろして休まなければなりませ 아, ん。 그건 의문이고요. 율법이고 それは律法であり、 실체는 예수님이 안식일의 주인이십니다. 本体はこのイエス様がその安息日の主人で 그건 す。 예수님을 설명해 주기 위해서 제4계명 가운데 안식일을 보여주셨어요. 그림자죠. イエス様のその鍵を表すために、その戒律の 4章ではこの安息日を守りなさいと言いました。 그래 우리가 예수 그리스도 안으로 들어가는 것이 참된 안식 안에 들어가는 것입니다. 私たちがイエス様の中に入ることが誠の安息に入ることを表し 자, ます。 예수 안으로 들어가면요. イエスの中に入れば、 여러분 모든 죄짐이 다 떨어져 나갑니다. 皆さんのすべての罪の重荷が下ろされます。 그 많은 죄짐이 다 벗어지죠. たくさんあったこの罪が下ろされるんですね。 율법에서 벗어나지요. 律法から逃れられます。 자기에게서 벗어나게 되는 것입니다. 自分から逃れることになるんです。 진리를 알지니 진리가 너희를 자유케 하리라는 말씀이 임하게 되는 것입니다. 真理を知ります。真理があなた方を自由にしますという 자, 言葉の 예수 通り 안에 です。 들어가면 イエスの中に入れば 아무것도 한 일이 없는데
何にもすべきことがありません。 내가 예수 안에 들어갔다고 생각을 해봅시다. と自分がイエスの中に入ると考えてみましょう。 그럼 예수님이 하신 모든 일이 내가 한 일이 되는 것입니다. するとイエス様が成したすべてのことが私がしたことになるんで 근데 す。 아무것도 안 하고 하늘을 열 수 있는 복을 얻게 되는 거예요. そこで何もしないで天の門を開けることをできる祝福を得るんです。 그리고 예수님의 승리가 나의 승리가 되는 것입니다. そしてイエス様の勝利が私の勝利となります。 나는 내가 세상을 이겨야 되는 줄 알았어요. 私が自分自身がこの世に勝たなければならないと考えました。 여러분 예수님 이 세상 모든 것을 예수님 다 얻으셨습니다. イエス様はこの世すべてを手にしたんです。 마귀에게 절을 해서 얻은 것이 아니고요. サタンにこのひざまずいて得たのではなく、 그 뱀의 머리를 밟고 蛇の頭を砕き、 깨뜨리고 그걸 얻으셨습니다. 踏みにじんでそれを得ました。 그래서 이 세상을 이기신 예수님 안에 내가 들어가 있습니다. だからこの世に打ち勝ったそのイエス様の中に私が入っています。 그렇기 때문에 내가 세상을 이긴 자가 된 것입니다. だから私がこの世に打ち勝ったものとなったんです。 예수 안에 들어가기 전에 내가 이기려고 애를 썼다는 것이죠. イエス・キリストの中に入るために自分が勝とうと努力したんです。 내가 예수 안에 들어가기 전에 내 육신을 내가 이기려고 했다는 거예요. だからイエス様の中に入るためにその肉に自分が打ち勝とうと 죄도 しまし 내가 た。 사해야 됐다는 것이죠. 罪も自分があがなわなければと考えま 내가 した。 의롭게 살아야 되는 거예요. 自分がこの義人な生活をしなければならないんで 근데 す。 안식 안에 들어가 예수 안에 들어가면 けれども安息、そしてイエスの中に入れば 예수님이 하신 일이 다 내 것이 되는 거예요. イエス様のなさったことがすべて自分がしたこととなります。 아멘. アメン。 한 사람으로 말미암아 一人によって 죄가 세상에 들어오고 罪がこの世に入り、 죄로 말미암아 사망이 왔나니. 罪によって死が至った。 이와 같이 모든 사람이 죄를 범하였음에 사망이 모든 사람에게 이르렀느니라. それと同じすべての人々が罪を犯し、死がすべての人々に至った。 여러분이 아담 안에 있을 때 皆さんがアダムの元にあったとき、 아담이 한 일이 여러분이 한 일이 된 것입니다. アダムがしたことが皆さんのしたこととなります。 한 사람의 순종치 아니함으로 많은 사람이 죄 있는 것 같이 一人の不従順によって多くの人々が罪人となったように、 한 사람의 순종하심으로 많은 사람이 의인이 되리라. 一人の従順によって多くの人々が義人となる。 예수님이 행하신 그것이 내 것이기 되기 때문에 내가 의인이 되는 것입니다. イエス様をなさったものが私のものとなったので私が義人とな 자, れるんです。 그리고 예수 안으로 들어가면 イエスの中に入れば 내 모든 죄의 짐이 다 내려버리죠. 私のすべての罪の重荷が下ろされます。 예수님의 모든 것이 내게 들어오는 거예요. イエス様のすべてが私の中に入るんです。 그게 안식일의 참된 의미입니다. それが安息日の誠の意味です。 여러분 안식 안에 들어왔습니까? 皆さん安息の中に入りましたか？ 그래서 하나님이 자기 일을 쉬신 것 같이 우리도 내 자기 일을 쉬느니라라고 기록하고 있습니다. だから神様の働きを休まれたように私たちの働きも休むという 자, 言われました。 안식년에 대해 잠깐 말씀드리겠습니다. 安息の年について話をしたいと思います。 안식년은 제 6년 동안은 저 그 땅을 막 갈고 기경을 해서 곡식을 심고 해서 거두어서 그놈을 이제 먹습니다. 安息年はこの6年間の間この田を耕してそこから穀物を得て食べていきます。 근데 안식년이 되면 그 밭에 손을 대면 안 돼요. しかし安息の年になればその畑に手入れをしてはいけないんで 포도원을 す。 다스리면 안 돼요. でブドウ園にこの手入れをしてはいけません。 그 무화과 나무 다스리면 안 돼요. 모든 과실하면 그대로 둬야 돼요. イチジクの木もそのままほっとき、どの果物にも何も手を入れてはいけないんで 열매가 す。 열리든지 떨어지든지 손 대면 안 돼요. 果物が実ろうが、そして落ちようが手を入れてはいけません。 사람의 손이 닿지 않는데 열매가 꽃이 피고 열매가 엽니까? 열지 않습니까? 皆さん人の手が加えられないまま実が実りますか？ 열리죠? 実りますね。 열려요? 実りますか？ 예, 열립니다. はい、実ります。 그래서 막 사과가 막 주렁주렁 열려요. 가지가 찢어지도록 열려요. のリンゴがこの枝がこの折れてしまいそうにたくさん実ります。 포도가 막 확 열려요. のブドウがこのずらっと実るんです。 아, 그런데 너무 신기해서 그것을 이제 누구든지가 먹을 수 있는 거예요. けども不思議なことにそれは誰でも食べれるんです。 객이 뭔지 알아요? 객? 皆さん客って何かわかりますか？ 그 나그네. 旅人ですね。 아무나 들어가 따먹을 수 だ 있어요. から誰でも入って取ることができま 자, す。 종들도 그걸 거둘 수가 있습니다. のしもべた奴隷たちもそれを食べることができます。 가난한 자들도 그걸 그냥
그저 취할 수 있어요. そして貧しい者もそれを手にすることができま 그 す。 안식년 안에 들어오면 수고하지 아니한 열매를 거두는 해입니다. 安息の年とはこの苦労しないで得るその果物を得ること 자, なんです。 그것은 우리에게 뭘 말씀해주고 있느냐면 それが私たちに教えていることは、 예수 그리스도 안으로 들어오면 イエス・キリストのうちに入れば 내가 수고하지도 아니한 의의 열매를 내가 거두는 거예요. 自分が苦労もしていない義を得るんです。 내가 수고하지 아니한 거룩함도 거두고 自分が苦労もしていないその聖なるものも得て、 내가 수고하지 않은 예수님의 모든 열매를 내가 그냥 값없이 누리는 걸 이야기를 하는 것입니다. 自分が苦労していないイエス様のすべてのものを何の値なしに得るんです。 예, 그러면 안식안으로 들어오면 풍족해지겠으면 풍족해지지 않겠습니까? 皆さん、それなら安息のうちに入れば皆さんは豊かになりますか？なりま 가난도 せんか？ 떠나게 될 것입니다. 皆さん、貧しさも去ってしまうでしょ 먹을 것이 부족함이 없을 거예요. う。そして食べ物もこの満ちるでしょ 그 예수님 안에 들어와서 예수님이 이루신 것을 내 것으로 취하는 것에 대한 말씀입니다. う。それはイエス様の中に入ってイエス様の持つものを自分のものにする話です。 저는 이 일본에 오는 것이 갑자기 결정이 됐어요. 私は日本に来ることに突然決まりました。 뭐 이제 외국에 이제 뭐 이렇게 이 수양에 가면 기도도 하고 준비도 하고 그래야 되는데요. と海外のこの修行会に行く際はこのお祈りもして準備もしなければなりませんが、 전혀 준비가 안 됐어요. 私は全く準備ができなかったんです。 비행기 티켓 끊는다고 왔다 갔다 하고 飛行機のチケットを購入するために行ったり来たりして、 그냥 뭐 얼른 뭐 어영부영 하다가 그냥 시간이 훅 지나고 여기로 そ 왔습니다. してこの何も手にもつかずただこの時間が経ってしまいました。 근데 하나 아는 것은 제가 하나님께 물어서 하나님의 마음을 발견할 수 있었다는 것입니다. しかし一つはっきりとしていることは、私が神様の御心を聞いて、そして神様の御心を発見したということです。 출애굽기 23장 25절에 보면 이런 내용이 말씀이 있어요. 出エジプト記の23章の25節を見ますと、このような御言葉があります。 너희 하나님 여호와를 섬기라. 그리하면 여호와께서 너희의 양식과 물에 복을 내리고 너희 중에 병을 제하리니 그랬습니다. あなた方の神主に仕えなければならない。そうすれば私はあなた方のパンと水を祝し、あなた方のうちから病を除き去るであろう。 내가 하나 아는 것은 私が一つ知ることは、 나는 절대 하나님을 섬길 수 없는 사람이에요. 私は絶対に神様を仕えられないものです。 나는 나를 섬기는 사람이지 私は私に仕えるものであって、 100% 하나님을 섬길 수 없는 사람입니다. 100% 神様に仕えられないものです。 여러분 80% 섬기는 건 섬기는 것입니까? 皆さん 80% 仕えることは仕えると言えますか？ 99.9% 섬기는 건 섬기는 거예요? 99.9% 仕えることは仕えると言えますか？ 아닙니다. 100% 섬기는 것이 섬기는 것입니다. いいえ、100% 使えることが使えることなんです。 자, 여러분들이 구원을 받기 위해서 여러분 행위가 0.1%로 들어가면 됩니까? 皆さんが救われる際、皆さんの行いが 0.1% でも入ってもいいんですか？ 내 행위와 노력 0.1% 들어가면 구원이 아니에요. 自分の行いや力がこの 0.1% 入ればそれは救いではあ 자, りま 내가 せん。 하나님을 섬기는 것도 그렇습니다. 私が神様に使えるのもそうです。 내가 교회와 같이 하는 것도 그렇습니다. 私が教会と共にすることもそうです。 내가 종과 함께 하는 것도 그렇습니다. 私がしもべと共にすることもそうです。 100%가 아니면 아닙니다. 100% でなければ違うんです。 그러면 나는 종과 마음을 같이 할 수도 없는 사람이에요. それなら私はしもべと心を共にできないものなんで 앞에서 す。 예예하지만 前ではいはいと言いますが、 속에 불신이 들어있고 心には不信があり、 교회가 하는 일이 다 좋긴 좋지만 教会がすることはすべていいことですが、 마음에 버거운 것도 들어있고 心の中には何かこの合わないところもあり、 말씀을 믿기는 믿지만 御言葉は信じるは信じますが、 마음에 안 드는 건 안 믿어지고 心に合わないところは信じられません。 저는 그렇습니다. 여러분 안 그렇습니까? 私はそうです。皆さんはそうではありませんか？ 그러니까 나는 절대 하나님을 섬길 수가 있는 사람이 없는 사람이에요. だから自分は絶対的に神様に仕えられるものですか？仕 저는 えられない 하나님 も 손 のですか？ 저 私は神様の前で手を挙げました。 하나님 저는 아무것도 할 수 없습니다. 神様、私は何もできません。 하나님이 은혜를 입혀주시지 아니하면 神様が恵みを施してくださらなければ 저는 교회에 떨어질 수밖에 없고 私は教会から去るしかないものです。 종과 원수될 수밖에 없고 そしてしもべとこの敵にならざるを得ないものです。 저는 하나님을 떠날 수밖에 없는 본질상 마음을 가지고 있습니다. 私は教会からこの去るしかない本性を持っています。 그래서 하나님이 오늘도 잡아주시지 아니하면 난 무슨 짓을 할지도 모릅니다. そのため神様が今日も私を握ってくださらなければ何をしでかすか分かりません。 하나님이 나중에 그 사실을 제게 알려주셨어요. その事実を後から神様が私にお教えになったんです。 그렇기 때문에 성경을 봐서 하나님 마음을 봐야 되고 だから聖書を通して神様の心を見る必要がありま 그래서 す。 일어나 기도를 해야 되고 だから朝起きてお祈りをする必要があり 그래서 ます。 인도를 받아야 된다고
이렇게 생각이 됐습니다. だから導きを受けるべきだと思いました。 근데 너무 감사한 し 것은 かしながら本当に感謝すべきことは、 내가 예수 안에 들어왔다면 私がイエスの中に入ったなら、 예수님의 경외하심 그것을 들고 서면 되는 거예요. イエス様の経験さをそれを持って立てばいいんです。 아멘. アメン。 내 거는 私のものは 섞여 있는 것이니까 混ざったものだから、 그건 버려야 될 것입니다. それは捨てられるべきです。 좋은 음식이 있습니다. 良い食べ物があります。 옆에 독이 들어있는 음식이 있습니다. ここにこの毒の混じった食べ物があります。 섞였어요. それが混ざりました。 버려야 돼, 안 버려야 돼? 捨てるべきですか、捨てないべきですか。 내 마음에 하나님의 은혜를 입은 것도 있고요. 自分の心の中には神様から恵みを受けた 내가 面も 내게 あります。 하나님을 아는 지식도 있어요. 私には神様を知る知識もあります。 그러나 내게 불신도 있고 しかし私には不信もあって、 더러움도 있어요. 汚いものもあります。 두 마음이에요. 二つの心です。 섞였습니다. それが混ざりました。 그럼 내 마음을 쓸 수 있습니까? 쓸 수 없습니까? すると私の心を使いますか、使いませんか。 과감하게 버려야 되는 것입니다. それをこの果敢に捨てなければなりません。 그래서 나는 이 성경 속에 예수님이 행하신 그것을 들고 하나님 앞에 설 수 있게 하셨습니다. だから私はこの聖書を持ってイエス様の前で堂々と立たせるようにしてくださいました。 저는 살면서 부끄러운 짓을 많이 합니다. 私は生きながら恥ずかしいことをたくさんします。 우리 집사람한테 가끔 들켜요 그거를. それが多く私の妻に時々バレてしまうんです。 그때마다 나한테 해포스 때문에 꼼짝도 못해요. その時その度に私は叱られますが、何も口答えができません。 그때마다 하나님이 뭘 들고 서야 되겠습니까? その度に神様の前で何を持って立つべきですか。 예수님이 이루신 그것만 들고 서는 것입니다. イエス様がなさったものだけを持って立つんです。 그래서 내가 연약할 だ 때, から私が弱い時、 내가 아무것도 할 수 없을 때, 私が何もできない時、 예수님이 나를 위해서 이뤄놓으신 그것만을 들고 설 수 있게 하셨습니다. イエス様が私のために成し遂げたそれだけを持って立たされるようにしてくださいました。 그럼 여기 보니까 이 말씀이 있습니다. ここを見ますとこのような言葉があります。 너희 하나님 여호와를 섬기라. あなた方の神主に仕えなければならない。 나는 도저히 못 섬깁니다. 私は到底仕えられません。 근데 예수님은 し 섬기셨습니다. かしイエス様は仕えられまし 자, た。 뭘 들고 서면 되겠습니까? 何を持って立つべきですか。 예수님이 섬기신 그것만 들고 설 수 있는 것입니다. イエス様がお使いになったそれだけを持って出ればいいんです。 예, 하나님이 원하시는 건 바로 その 그것입니다. 通りです。神様を願うのはそれなんです。 내 것을 원하는 것이 아니라 私のものを願うのではなく、 예수님이 이루신 그 예물을 그것을 들고 서는 거예요. イエス様が成し遂げたその捧げ物を持って立つんです。 그걸 모를 때 우리는 내가 무엇인가를 해서 서야 되는 것 같이 느껴져서 それを知らなかった時、私が何かをやらなければならないと考 내가 え 한 たため、 것만큼 대적을 하고 불신을 할 수밖에 없는 늪속으로 빠져들어가고 마는 것입니다. 自分がした分不信を持ち、そして敵対せざるを得ない沼の中に落ちていきます。 너희 하나님 여호와를 섬기라. あなたのこの神主に使いなさい。 그래요. 하나님 저는 못합니다. 神様、私はできません。 예, 예수님은 섬기셨습니다. しかしイエス様は使えられました。 그럼 예수님의 섬기심을 내 것으로 들고 하나님 앞에 서게 될 때 そしてイエス様の使えられたそのものを持って神様の前に立った 너희 時、 양식과 물에 복을 내리고 そのパンと水に祝し、 너희 중에 병을 제하리니 あなた方のうちから病を除き去る。 네 나라에 낙태하는 자가 없고 잉태치 못하는 자가 없을 것이라. あなたの国のうちは流産する女もなく、不妊の女もなく、 내가 너의 날수를 채우리라. 私があなた方の日の数を満たすだろ 자, う。 따라서 내가 너의 날수를 채우리라. 皆さん答えて、皆さんついてください。 내가 너의 날수를 채우리라. 私はあなたの日の数を満ち足らせる 예, であろう。 내가 예수님이 행하신 그것을 내 것으로 들고 설 때 私がイエス様のなさったものを自分のものとして立ったときに、 하나님이 내게 이렇게 약속하셨습니다. 神様は私にこのように約束されました。 네 나라에 낙태하는 자가 없고 あなたの国のうちには流産する女もなく、 잉태치 못하는 자가 없을 것이라. 不妊の女もなく。 야, 우리 형제자매들 전부 복음의 열매가 있겠다. 兄弟姉妹たちには皆この福音の実がなるだろう。 내가 너희 날수를 채우리라. 私があなたの日の数を満ち足らせる。 여러분, 내가 내 인생의 날수를 채울 때 皆さん、私が私の人生の日の数を満たすとき、 아이고 부끄러워라. 恥ずかしいな。 아이고 부끄러워라. 恥ずかしい。 내가 내 날수를 채울 때 私が私の日の数を満たすとき、 아마 부끄러움으로밖에 채울 수가 없을 것입니다. これはおそらく恥ずかしいものだけで満ちてしまうでしょ 그러나 う。 예수님이 내 날수를 채운다면 しかしイエス様が私の日の数を満ちてくださる 그 なら、 날수 한 날 한 날은 너무너무 존귀할 것입니다. その日一つ一つが尊いものとなるでしょう。 내가 여기 오면서 하나님이 제게 이 말씀을 하셨어요. 私がここに来るとき、神様がこの御言葉をくださいました。 내가 네 날수를 채우리라. 私があなたの日の数を満たす。
아이고 여기 이렇게 말씀 잘 여러분 못 느끼지만은 皆さんはこのように見て感じられないかもしれませんが、 말씀 전하고 저거 내려가면 지근적으로 기도하고 싶은 마음이 들 때가 있어요. 御言葉を終えて部屋の中に入ると突然お祈りしたくなる時があります。 그때 내 마음 속에서 その時私の心から、 이건 하나님이 하신 거야. これは神様がなさったこ 내가 と 내 だ。 날수를 채우라고 하셨어. 私があなたの日の数を満たすと言われたんだ。 네가 부끄러워해야 될 이유가 없어. あなたが恥ずかしい思いをする必要がない。 아멘. アーメン。 그렇게 해서 다시 힘을 얻고 そのようにした再び力を得て、 또 주님을 기다리고 再び主を待ち望み、 그래서 참 제가 행복한 시간들을 보냈습니다. そのように私は本当に幸せな日々を過ごしました。 하나님 정말 행복합니다. 神様は本当に幸せです。 하나님 정말 행복하네요. 神様は本当に幸せです。 그래서 나는 이 우리 일본 수양회를 통해서 가장 행복하고 기쁘고 아름다운 것을 하나님이 내게 주셨습니다. 神様がこの日本の修行会を通して一番幸せで美しいものを私に与えてくださいまし 이걸 た。 미리 봤는데 오늘 마지막 날이 되었습니다. これを先に見ていたのですが、すでにその日となってしまいました。 하나님께서 여러분의 날수를 채우실 줄로 믿습니다. 神様が皆さんの日の数を満たすことを信じます。 그러면 여러분들이 어디를 가도 이겨야 됩니까? 이겨놓은 삶 속에서 사시겠습니까? それなら皆さんがどこに行っても勝つべきですか、それとももうすでに勝ってある人の生活の中で生きるべきですか。 내가 세상을 이기는 것이 절대 못 이겨요. 私がこの世に勝つことは絶対にできません。 주님이 다 이겨놓으셨어요. 主がすでに全て勝ち取られました。 내가 어떻게 세상을 다 얻습니까? 私はどうやってこの世全てを手にしますか。 주님은 절하지 않고 主は 승리하고 얻으셨습니다. 拝まず勝利を勝ち取りました。 그 이기신 주님이 여기 와 계세요. その勝利を収めた主が私の中にあります。 그럼 내가 이긴 자가 되는 것이고 すると私は勝ったものとなり、 세상의 모든 것을 다 얻은 자가 되는 것입니다. この世すべてを手にしたものとなります。 내가 네 날수를 채우리라. 私があなたの日の数を満たすだろう。 저는 쉴 수가 있고요. 私は安らぐことができます。 담대할 수가 있고요. そして堂々となります。 야 나는 가난하지 않다. 私は貧しくない。 나는 비굴하지 않다. 私はこの卑屈ではない。 하나님이 나를 영화롭게 하셨다. 神様が私を栄があるものとされた。 미리 정하신 자들을 또한 부르시고 すでにこの決められたものをお呼びになり、 부르신 그들을 또한 의롭다 하시고 そして呼ばれた者たちを義とされ、 의롭다 하신 그들을 또한 영화롭게 하시리라 그랬어요. 義とされた者たちを栄があるものとされたと。 영화롭게 하셨느니라. 栄があるものとされた。 로마서 8장에 나와 있죠. これがローマの8章に出てありますね。 할렐루야 하고 주님께 너무 감사하고 너무 복잡하고 감격스럽습니다. ハレルヤと神主には本当に心がいっぱいで 여러분 感激 구원 です。 간증보다 더 아름다운 찬양이 어디가 있겠습니까? 皆さん、救われた証よりも素晴らしい賛美がどこにあるでしょう 우리로 か。 하나님의 아들이 되게 하신 것은 私たちに神様の御事させたのは、 그 여호와의 거룩하신 이름을 찬양케 하기 위하심이라고 말씀하셨습니다. 主のこの聖なるその名を賛美させるためだと言いました。 우리에게 베풀어 주신 은혜에 감사하며 私たちのお与えになったその恵みに感謝し、 우리를 구원하여 죄악 가운데 건지신 그 주님을 간증할 때 私たちを罪の中から救ってくださった主を考えるとき、 그것이 하나님에게 드리는 가장 아름다운 찬송과 찬양이 되는 것입니다. それが神様に捧げる一番美しい賛美となるんです。 아멘. アメン。 안식일 안식년 설명됐습니까? 皆さん、安息の日と安息の年の説明はできましたか。 수고하지 않고 그냥 값없이 누리는 삶. の働きなくただ何の与えなしに受ける生活。 예수님의 열매를 나의 열매로 값없이 누리는 삶. イエス様の実を自分の実として何の与えなく得る生活。 그래서 이것이 안식일과 안식년에 우리에게 주는 의미입니다. これがこの安息日と安息の年が私たちに与える意味です。 여러분 안식년 안에 들어왔습니까? 皆さんは安息の年に入りましたか。 제 7년 끝에 면제하라고 그랬습니다. その7年目にはこの帳消しをしなさいと言われました。 여러분 제 7년 끝이 우리가 구원을 받은 그날을 이야기하는 것입니다. 皆さん、その7年目の最後は私たちの救われることを表します。 그래서 세상 끝에 우리를 죄를 없게 하시기 위해서 세상 끝에 나타나셨느니라 그랬습니다. だから私たちの罪をなくすためこの世の終わりにお現れになったと言っています。 그래서 세상은 내가 구원 받기 전까지만 내 세상에 살았고 だからこの世は私たちが救われる前まで生きたのであっ 내가 て、 구원을 받으면 세상이 끝나는 것입니다.
私が救われてからこの世が終わるんです。 그리고 하나님의 세계에 들어가서 사는 삶입니다. 값없이 누리고 사는 삶이 시작이 되는 것입니다. そして神様の世界に入り、何の値なくすべてを治める生活を送ります。 자, 오늘은 희년에 대한 말씀을 드리겠습니다. 今日はヨベルの年に関する話をしたいと思います。 희년이 뭔지 아세요? 皆さん、ヨベルの年が何かご存知ですか？ 희년은 77년 49, 안식년이 7번 지나면요. 皆さん、この安息の年が7回過ぎ去ると 77년 49년이 됩니다. 7の7の49年が過ぎ去ります。 70년 49년 7월 10일 날이요. 49年の7月の10日、 그다음 대속죄일이 있는 날입니다. その時はこの贖いの祭りのある日です。 그러니까 이스라엘의 1년 된 죄가 다 사해지는 날이에요. それはイスラエルの1年分の罪が贖われる日です。 아, 그러면 이 속죄일이 지나고 막 나팔을 막 불어요. そしてその贖いの祭り日が過ぎたらラッパの音が鳴り 그 響きま 나팔 す。 소리를 들으면서 우리의 모든 죄가 사해진 것을 압니다. そのラッパの音を聞きながら私たちのすべての罪が贖われたことを知るんです。 그리고 제 50년째가 되면 희년이 공포가 됩니다. そして第50年目になった時、ヨベルの年が候補されます。 희년이 되면 모든 종들에게 자유가 와요. ヨベルの年になればすべての奴隷に自由が訪れる 아, んです。 그래서 자기 주인에게 자기 집으로 다 돌아가는 거예요. だから自分の主人の家からみんな自分の家に帰るんです。 아, 그래서 어떤 이는 49년 만에 돌아온 사람도 있고, そしてある者は49年ぶりに帰った者もいて、 어떤 이는 10년 만에 돌아오는 사람도 そ 있고, してある者は10年ぶりに帰った者がいて、 희년이 공포되면 다 자유가 오는 거예요. ヨベルの年が至れば皆自由が訪れるんです。 내가 주인으로 종을 20명 거느리고 있다고 그럽시다. 私が主人で20人の奴隷を持っているとしましょう。 희년이 되면 그들 다 놔줘야 돼요. ヨベルの年になればすべて会をさせてあげなければな 다 り 자기 ません。 집으로 가야 되는 거예요. みんな各自自分の家に帰るんです。 자, 이것은 뭘 이야기하느냐 하면 これが意味しているのは、 희년은 예수 그리스도의 그림자입니다. ヨベルの年はイエス・キリストの影です。 아, 그래서 그 그리스도 안으로 들어가면 そしてそのキリストの中に入れば、 우리가 하나님에게로 돌아가는 것을 이야기하는 것입니다. 私たちが神様のもとに帰ることを表します。 어디에 팔렸어요? どこに売られましたか？ 죄에 팔렸지요. 罪に売られました。 그래서 어디에 종살이했어요? そしてどこで奴隷の生活をしま 세상에 したか？ 종살이했습니다. この世の奴隷として働きました。 그래서 그리스도가 십자가의 구원을 받게 되면 だからキリストの十字架によって救われれば、 그 바로 하나님에게 돌아가는 이야기입니다. それはまさに神様に帰ることを意味します。 그래 희년이 되면 다 돌아오는 역사가 일어나요. ヨベルの年にはみんな帰ってくる働きがあるんです。 종되었던 자들이 저 먼 곳에서 다 집으로 돌아와서 奴隷になった者たちが遠いところからみんなふるさとに戻り、 사랑하는 아버지도 만나고 愛するお父さんにも会って、 아 그리고 가족들도 만나고 そして家族にも会って、 사랑하는 아내도 만나고 愛する妻にも会って、 아 그래서 가족끼리 서로 기뻐하며 家族団らんと喜びながら 여호와를 찬양하는 다 돌아오는 역사가 일어납니다. 主を賛美し、皆が帰ってくる働きが起きるんです。 그래서 사람만 돌아오는 것이 そ 아니고 して人だけが帰ってくるわけではなく、 그에게 주어진 기업이 있어요. 彼に与えられる相続があります。 땅이 있어요. 땅 나눠진 땅이 있어요. 所有があるんですね。地があります。 그러니까 이제 모자라니까 그걸 다 팔아먹었어요. 다 팔아먹었어요. だからそれが足りなかったので全て売りさばいてしまったんです。 왜 な 팔아먹었겠습니까? ぜ売りさばいてしまったでしょうか？ 적자나는 삶을 사니까 팔아먹지. 赤字してしまう生活をしていたから売りさばいたんですね。 자, 빚지고 사는 거 모자라는 빚지는 것만큼 모자란 사람이 있죠. 皆さん、この借金を作っていく人は本当に足りない人ですよね。 그래요, 안 그래요? そうではありませんか？ 왜 빚져요? なぜ借金を作るんですか？ 모자라니까 빚지지. 足りないから借金を作りますね。 맞아요? そうですか？ 하이. 하이입니다. 근데 그래서 이제 땅 다 팔아먹고 집도 팔아먹고 다 팔아먹었어요. 土地も家もすべて売りさばきました。 근데 희년이 되면 다 돌아오는 거예요, 그게. しかしヨベルの年になればそれらすべてが戻ってくるんです。 아, 그래서 잃어버렸던 것이 다 회복이 되는 거예요. だから失ったものをすべて取り戻します。 아, 여러분 희년이 되면 皆さん、ヨベルの年になれば、 예, 여러분 저는 이제 희년이 되면 우리 잃어버렸던 건 다 찾는 거예요. ヨベルの年になれば失ったものをすべて取り戻すんです。 따라갔던 건강도 다시 돌아오고 失った健康も取り戻し、 잃어버렸던 것이 다시 회복이 되고 失ったものがすべて帰ってきて、 아멘. アメン。 그래서 희년은 여러분 구원을 받으면 바로 희년 안으로 돌아오는 것입니다.
それはこのヨベルの年とは救われればすべて私たちはヨベルの年に入るんです。 잃어버렸던 평안이 돌아옵니다. 失った平安が戻ります。 잃어버렸던 안식이 돌아오지요. 失った安息が戻るんです。 잃어버렸던 이 행복이 돌아옵니다. 失った幸せが戻ります。 가족들이 돌아오고 家族が戻り、 잃어버렸던 재산이 돌아오고. 失った財産が戻り、 좋아요, 안 좋아요? 皆さん嬉しくありませんか？ 좋아요? 嬉しいですか？ 진짜 그렇습니까? 本当に嬉しいですか？ 제 이 말씀을 듣고 큰 은혜를 입었어. 私はこの御言葉を読んで大きな恵みを得ました。 안산에서 이 말씀을 듣고 은혜를 입었습니다. アンサンでこの御言葉を聞いて恵みを得ました。 희년이다 그랬어요. ヨベルの年だと言ったんです。 다 돌아온다 그랬어요. みんな帰ってくると言ったんです。 그리고 이상한 일들이 벌어지기 시작을 했습니다. そしてこのおかしなことが起き始めたんです。 어떤 형제가 저를 찾아왔어요. ある兄弟が私のもとに来ました。 목사님, 牧師先生、 우리 애기 엄마가 나를 버리고 도망갔어요. 実は妻が私を捨てて逃げました。 어느 날 와서요. 어느 날 나한테 와가지고요. ある日私のもとに来ては 이혼을 해달래요. 離婚を申し出るんです。 그분 한번 내가 만나보면 안 돼요? 내가 만나보면 안 돼요? 그랬어요. その方ちょっと私会えませんかと聞きました。 저또 어떻게 한다고? 会えませんか？만날 수 없나요? 저또란 말이 잠깐이라면 그 말이에요? 에? 그래. 하나도 안 우스운 얘기인데 한국에서 엄청 우스운 이야기예요. これはもう全く楽しいことではありませんが、韓国の言葉ではもう面白い言葉なんですね。 좀 진정 좀 하겠습니다. ちょっと落ち着く必要があります。 예. 그래가지고 화났을 때 だからこの腹が立った時、 저또 몰라 씨. ちょっとわかんない。 그 엄청 큰 욕이거든요. これは本当にそのちょっととは大きなこの悪口なんです。 잠깐만 옆에서 저또 하니까 だ 내가 からこの隣でちょっとって言うから、 어디 얘기했다 또 何の話をしていましたか？ 아예 그래 그 아내 되는 그 은지 엄마를 만났어요. の奥さんになる은지の母に会いました。 근데 부인이 머리를 요만큼이나 길러갖고 댕기더라고요. その夫人は髪の毛をここまで伸ばしていたんです。 그래가지고 샴푸를 해가지고 머리가 찰랑찰랑하고 댕기더라고요. がシャンプーを使っていてこの髪の毛がなびいていました。 얼굴이 꽤 이뻐요. 本当に顔もかなり綺麗なんです。 그래서 연세가 어떻게 됐냐 물어보니까 でおいくつですかと聞くと、 신랑하고 10살 차이라고 그러더라고. この夫とは10歳差ですと。 그래 친정이 어디냐니까 実家はどこですかと聞くと、 저기 길림성이라고 하더라고. キリン城だと言いました。 길림성이 어느 나라에 있는지 잘 모르겠습니다. それがどこの国にあるか分かりませんが、 그래서 왜 이혼을 하려고 하느냐? どうして離婚しようとしますか？ 나는 이분하고 도저히 마음이 안 맞아서 못 살겠습니다. 私はこの方とあまりにも心が合わないから生きていけません。 그럼 아이는 어떻게 할 거냐? 子供はどうしますか？ 아이는 그 애기 아빠가 키운다고 그래 놓고 가겠습니다. 子供はこの子の父が育てるというので置いていきます。 그래갖고 이혼을 했어요. そして離婚しました。 근데 아이를 어떻게 키웁니까 그거를? 皆さん、子供をどうやって育てますか？ 한 일주일에 이 자매님이 집에다 키우고 1週間はこの姉妹の家で育てて、 한 일주일에 이 자매님이 데려다 키우고 1週間は他の姉妹が連れて行って育てて、 그러니까 아이가 자면서 오줌 싸지요. だから子供たちは寝ながらおもらしもしますね。 도적질하지요. そして泥棒もします。 너무 고통스러워했어요. だから本当に苦しみました。 그리고 한 2년을 지났습니다. そして2年が経ったんです。 희년에 대한 말씀을 들으면서 ヨベルの年の話を聞きながら、 난 몰라 누가 돌아온다. 私は分からなくても帰ってくる。 그런데 이 형제가 나한테 와가지고 そしてその兄弟が私のもとに来て、 목사님 牧師先生 애기 엄마가 나 전화가 왔어요. この母から私に電話がかかってきました。 여보 내가 잘못했어요. あなた本当に申し訳ございません。 나를 좀 받아줄 수 없어요? 私を受けてもらえませんか？ 알고 보니까 제비한테 불려가지고 この聞いたところ、ツバメに 돈 벌어놓고 다 날려버리고 お金払ったものをすべて詐欺られて、 그래 다리 밑에가 자게 생겼어요. だから橋の下で生きることになりました。 그리고 딸도 보고 싶고 またこの娘にも会いたい 그래서 し、 전화를 했어요. だから電話をしました。 여보 나를 좀 받아주면 안 되겠어요? あなた私を受け入れてもらえませんか？ 그럼 어떻게 하면 좋을까요? どうすればよいでしょう？ 그래? そうなの？ 과부 중에 제일 좋은 과부야. 그랬어요. ヤモメの中で一番いいヤモメだよと。
어차피 자네한테 과부한테 장가 가야 될 거 아니야? どうせこの兄弟はヤモメと結婚しなきゃいけないよね。 과부 중에 최고로 좋은 과부야. ヤモメの中で一番いいヤモメだ。 그래서 그 복음 한번 들었다고 그랬지? 一回この福音聞いたって言ったよね。 그러면 교회 와서 또 복음 들으면 돼. それならもう一回教会来て福音聞けばいいんだ。 그래가 찾아와서 자기 발로 왔어요. そしてこの自分の足でこの自ら来たんです。 어떻게 자기 발로 왔겠습니까? どのようにして自分の足でそこまで来たでしょうか。 희년이라는 이 말씀으로 말미암아 돌아오게 된 것입니다. ヨベルの年というこの御言葉のために帰ってきたんです。 아멘. 그리고는 そして 저는 이제 이 안산으로 왔어요. 私はアンさんに戻りました。 그리고는 수양회를 갔는데 そして収容会に参加したんです。 그 은지라고 하는 아이가 많이 크더라고요 보니까. 会ってみたところ、ウンジという子はこのかなり大きくなっていて、 목사님 牧師先生、 우리 엄마 애기 낳았어요. 우리 엄마 애기 낳았어요. 私の母は子供を産みました。 저기 봐요. 저기 엄마 젖 먹이고 있어요. 얼른 아, 오세요. 얼른 今 와세요. この子供にこの乳を飲ませています。早く来てみてください。 그래서 돌아와가지고 어느새 아이를 낳아 젖을 먹이고 있더라고요. いつの間にか家に戻って、そして子供に乳を飲ませていました。 너무 감사했습니다. 本当に感謝したんです。 여러분 희년이 되면 가정을 떠났던 그 가족 다 돌아오는 해죠, 그죠? 皆さん、ヨベルの年はこの去った家族が皆戻る日ですね。 그래서 그분만 돌아온 것이 아니라 それだけでなく、 시인도 돌아오고 시인 시 쓰다가 제가요 시 쓰는 사람 먼 산 쳐다보고 뭐 글 쓰는 사람이 皆さん 있어요. この詩を作る人いますね。詩人ですね。 먼 유리창 쳐다보고 한참 있다 뭐 쓰는 사람이 있다니까요. とこの遠くをこのじーっとこの眺めては突然字を書き始める人がいるんです。 제가요 신방을 갔는데요. 私がこの家庭訪問をしました。 어떤 자매님이 나한테 그렇게 그러시는 거예요. ある方がある姉妹が私に言ったんです。 목사님 역사님 저기 저 시인 자매 사는데요. 僕先生、私詩人の家でこのすごい 그 신방교 한번 맞습니다. 갔다 가서 교회 안 나온 지 5년 됐어요. その方はこうもう教会にこの来ないままもう5年が経ってしまいました。 그래서 이제 그 집에 신방을 갔더니 その家に家庭をその家庭を訪問したんです。 백화점 같은 데서 왜 옷 자르고 고치고 그러는 거 있잖아요. 왜 옷 새로 사면 뜯어 고쳐주는 데 있잖아요. 皆さん、デパートみたいなところで服が切れたらそれを直してくれるところありますね。 그 엄청 바쁘더라고요. そこ行ってみると本当に忙しいところで 갔더니 行ってみました。 쳐다도 안 보더라고요. それとこの見向きもしません。 그래서 섰다가 그냥 10분 섰다 나왔어요. だから10分この立ったまま戻りました。 내 이놈의 집에 다시 오는 거 봐라. もうこんな家に二度と来るものか。 자매님 안녕하세요. 姉妹おはようございます。 가위 딱 쳐다보고 두 번도 안 쳐다보더라고. ハサミを手に私をパッと見てはこの二度と振り向きませんでした。 10분 동안 섰었어요. 10分間の間私はこの자매 목사님 바쁘신데 오셨어. 말씀 들어. 姉妹僕先生忙しい中時間割いてきたんだよ。早く行って言葉聞いて。 대답다라고 가위질하고 있더라고. でも何も答えずただこのハサミで切っていたんです。 나오면서 다시 오는 거 봐라. 私はこの出ながら二度とこんなところ来るものか。 그럼 하나님 또 다시 보내주시죠. けれども神様は再びそこに送ってくださいますよね。 그리고 한 3, 4개월 있었어요. そして3、4ヶ月が経ちました。 거기를 왜 내가 또 지나갔어야 되는가 모르겠어요. 私がどうしてそこをまた通ったのか分かりません。 그 자매를 만났어요. その姉妹と会ったんです。 목사님 그 자매님이 이제 목사님 만난대요. 한 번만 들려주세요. 牧師先生、姉妹が牧師先生と会いたいそうです。 우리 一回会ってみ 집사람하고 てもらえますか。 들어갔어요. 私は妻と一緒に行きました。 10분을 세워놓더라고. 10分を経たせたんです。 앉으라 소리도 안 해요. 座ってくださいということも書けません。 가위를 딱 놓고 돌아서 오더라고. ハサミをポンと置いては振り向いて歩いてきました。 소파에 여기 앉으시라고 그러더라고. ソファーここに座ってください。 그런데 자기 딱 앉더만은 そしてこの自分も座っては 2시간을 나한테 해법스 되는데 2時間私にこの話し始めたんです。 교회 가서 왜 집구석에 불에 타야 됩니까? どうして教会行ったのにこの火事が起きなければなりませんかと。 작정서부터 시작을 해가지고 もう約束献金から始まって、 뭐 그냥 하여튼 막 따발총을 쏘기 시작. 2시간 따발총을 そ 맞았어요. れから2時間の間マシンガントークを受けました。 나보고 교회 나오라 하지 마세요. 私に教会来てくださいってなって言わないでくださいね。 그 집 문 앞에 나오면서 その友達、 그 집 문을 나오면서 その家の門から出ながら、 목사님 잠깐만요.
あ、僕先生ちょっと待ってください。 내 2시간 일을 못했습니다. 私は2時間の間働けませんでした。 자, 어떻게 보상하실랍니까? どうやってそれを埋めますか？ 예, 하나님 보상해 주실 はい、 것입니다. 神様がそれを埋めてくださるはずです。 한마디만 해주겠습니다. 一言だけ言わせてください。 난 희년이라는 말씀을 받았습니다. 私は呼べるという年の御言葉を得ました。 자매님은 누군가가 잡고 있는데 と姉妹はこの誰かが握っていることを信じています。 더 못 잡고 있습니다. 더 못 붙잡고 있습니다. 더 못 붙잡고 있다는 거예요. 놔줄 거라는 거지. もうこれ以上この握っていられないと。 돌아오실 것입니다. だからこの戻るはずです。 그러더라고. そしたらふんと言うんです。 흥하든 뭐 팡하든 튀어나와 버렸어요. ふんと言おうがこのパンと言おうが私はただ出ました。 그리고 이제 교회 와 있었는데요. そしてこの教会に戻ったんですね。 1주, 2주, 3주 지났어요. 1週間、2週間、3週間が経ちました。 근데 저쪽 끝에 앉아서 옷 많이 보던 어떤 아줌마가 앉았는 거예요. けど向こう側に誰かよく見慣れた顔の人が座っていたんです。 알고 보니까 먼 산 쳐다보면서 글 쓰는 양반이더라고요. そしたらこの後からしたことが遠い山を見上げてこの字を書いていたその夫だったんです。 예배 마치고 어디로 도망가 버리고 없어. 礼拝が終わった後もうすでにいなくなっています。 그 다음에 일요일 날 그쪽에 딱 앉았다가 その次の週も同じところに座っては 기도 끝나고 막 가려고 벌써 기도할 때 도망가 버리고 없어요. お祈りをしている間に逃げていません。 4주, 5주 지났는데 4週間、5週間が経ちました。 아들 데리고 딸 데리고 데리고 갔더라고. 息子を連れて娘を連れてきました。 그리고 예배 마치면 같이 그냥 집단으로 그냥 쏙 빠져 도망가 버리더라고. そして礼拝を終えると家族を連れてまたいなくなってしまいます。 그대로 교회 나와서 너무 좋습니다. その後また教会に通っていて本当にいいんですね。 자, 무엇이 이끌어 주셨습니까? 何が導いてくださったんです 자, か？ 이 희년이라는 그 말씀이 그를 묶고 있던 곳에서 풀어 주었던 것입니다. このヨベルという御言葉が彼を縛っていたところからほどいてくれたんです。 그래서 그 명단을 적어봤는데요. その名簿を書いてみました。 엄청 많아요, 그 명단. 돌아온 명단이. その帰ってきたこの名簿がかなり 희년이 あるんです。 자, 교회를 잃어버린 자들이 교회로 다 돌아오는 역사가 일어났습니다. ヨベルの年を通してこの教会から去った者がたくさん帰ってきました。 그리고 제가 안산을 진주로 오게 됐어요. そして私が真珠に移ることになったん 이 です。 말씀이 너무 좋아서 계속 이 말씀을 전했습니다. この御言葉が大好きでこの御言葉を伝え続けました。 돌아오게 된다. 帰ってきます。 이제 안산에서 이런 일도 있었어요. アンサンではまたこんなようなこともあったんです。 목사님, 목사님. 牧師先生、牧師先生、 통장을 보이면서 この通帳を見せながら 나도 통장을 냈습니다. 私もこの通帳を作りました。 그 사장님인데 신불자가 돼가지고 この社長さんですがこの신용불량자. 信用不良者となって 그래가지고 은행과 거래가 안 되는 거예요. だからこの銀行とこの取引ができないんです。 자기 이름으로 통장을 동생 이름으로 해가지고 사업을 하는 분이었어요. だから自分の名前ではなく弟の名義でこの事業を営んでいる人だったんです。 은행에 통장 가지고 계시는 분 손 들어보세요. 皆さん銀行の通帳をお持ちの方手を挙げてください。 안 뺏어갈게요. この奪わないので 자, 손 내리세요. 手を下ろしてください。 여러분 얼마나 행복한지 아세요? 皆さん얼마나 그거 참 행복하세요? 皆さんそれがどんなに幸せか 그거 分かります 아무나 か？ 가지는 거 아니에요. それ誰でも手にできるわけではない 아, ん 나 です。 거기서 깨달았다니까. 私はそこで悟りました。 아, 목사님 너무 신기한 일이 벌어졌습니다. 牧師先生本当に不思議なことが起こったんです。 아, 뭐 제 7년 끝에 면제해줘라. 아, 하나님 나도 면제해주겠다 이런 마음이 들었는데. 7年目にこのすべてを帳消しにしなさいという言葉で神様が私も帳消しにしてくれると思いました。 어느 날 법원에 가보니까 다 면제가 돼 있더라는 そし 거죠. てある日この法廷に行ってみるとすべてこの帳消しになっていた。 그거 왜 이제 왔느냐고 그러더니. なんで今更来たんですか？ 그래가지고 내가 と 이 저기 뭐야 통장을 하나 만들었다고 そ 하면서. して私はここ見てください通帳を一つ作りました。 아, 내 이름으로 이제 사업자 등록을 할 수 있게 됐다. 私の名義で今この事業者のこの登録ができるようになりました。 아, 우리 또 형제 하나 돈 10억 띠먹고 막 도망다니던 형제가 하나 있었어요. そしてこのお金10億をこの借りてこの逃げ回っていた兄弟がいました。 부가가치세 떼먹었지? 부가가치세. 付加価値代もこの出さなかった。 아, 등록세 떼먹었지? そしてこの登録財も出さなかった。 재산세 떼먹었지? 財産財も出さなかった。 아, 또 못 떼먹었지? 못 떼먹었지? 한 10억 떼먹었어요. でそうやってこのいろいろ集めて10億分ですね。 많이 떼먹었죠? 結構この借金しましたね。 그래서 마누라한테 쫓겨나 버렸어요. だからこの嫁に追い出されてしまったんです。 그래가지고 갈 데가 없어 우리 교회 와서 한 보름인가 한 달인가 살았어요. そしてこの行き場所がなくて半月でしょうかそれから行きました。 그래서 구원을 받았어요. そして救われたんです。 아, 그래서 그 형제가 참 신실하니 좋았는데요. その兄弟は本当にこの真面目な人でよかったんですけど 아, も、 목사님,
僕井先生 아, 이 목사님은 저의 영적인 지도자십니다. 僕井先生は私の霊的な指導者です 왜 그래? 정신 차려. 아니, 뭘 일단 잘못 나- 먹었어? おい取り気を取り戻せ何 뭐 なん 이렇게, か 뭐 이렇게 헛소리를 했어 그래? いけないもの食べたか何言ってるんだ 그게 아니고요. そうではありません 아, 뭐 그게 아니에요. 何がそうではないんだ 제가요. 私が 내가 법원을 찾아갔어요. とこの法廷に行きました 해도 너무한다고 하면서 でもこれは度がひどすぎますと言って 어떤 사람이 10년이면 끝난다고 나는 왜 15년 동안 따라다니냐 하면서 なる人は10年で終わるのにどうして私は15年間追い回されるんですかと 아 그럼 빨리 줘. 그 10년 되면 빨리 오지 왜 이때까지 안 오니까 그걸 따라다니지. 10年経ったら来たらよかったものをこれまで来なかったからそれが原因です 알았어요. もう分かりました分かりました 다 처리가 됐다. もう全部処理が済んだんです 나도 통장을 가질 수 있게 됐으니 私も通帳を持っているようになりました 어떻게 사람이 한 일이겠습니까? 皆さんこれが人がしたことでしょうか 어떻게 찍어다 붙인 일이겠어요? 皆さんこれはどこから貼り付けたものでしょうか 희년이 제 7년 끝이 되면 ヨベルの年7年目が終わると 모든 빚이 다 면제가 됩니다. もうすべてのこの借金が免除されます 그것은 예수님을 받아들이게 되면 そしてイエス様を受け入れれば 우리 모든 죄가 다 사해지는 것을 의미하기도 하는 것입니다. そして私たちのすべての罪があがなわれることも表します 너무 재밌는 일이 너무너무 皆さん 많았어요. 本当に面白い出来事がたくさんありました 진주에 왔는데요. 鎮守に移りました 이 말씀 계속 전했어요. 私はこの御言葉をずっと伝えたんです 그런데 어떤 그 젊은 분이 오셨어요. するとある若い方が来られて 그래서 1층에서 누워 있대요. 1階で横になっていました 그걸 가봤더니 젊은 분이더라고. 私が行ってみると若い方なんです 목사님 저 죽겠으면 저 좀 살려주세요. 僕井先生私死んでしまいそうです私を助けてください 이거 맛이 갔나? 맛이 살짝 간 것 같아요 あ 보니까. れこの人ちょっとおかしいなって少し言ってしまったみたいなんですね 조또 가시나가 뭐예요? ち 조또 가시나가 뭐예요? ょっと言ってしまった買ったかぶり 저 갔다. 맛이 갔다. 그랬는데 알고 보니까 しかし後からしたことは 제가요 私が 교회를 떠난 지가 20년이 됐는지요. もう教会を離れて20年目です 저 좀 살려주세요. 私を助けてください 공황장애. でパニック症ですね 공황장애가 뭔지 알아요? 皆さんパニック症ってご存知ですか 공황장애가 와가지고 パニック症が起こって 가만히 섰는데 머리끝 발끝 꼼짝을 못하는 거예요. じっといますが頭の先からつま先まで動けません 병원에 진단도 안 나와. 病院で診察も受けられません 근데 이제 이분이 20년 전에 교회를 떠났어요. しかしこの方は20年前に教会を去ったんです 교회에다 아주 그냥 딱 완전히 철판 깔고 딱 돌아섰어요. もう教会にはもう鉄板を敷いてもうくっきり切ってしまいました 얼마나 구원 안 받았어. 私はもう救えてない 술 먹고 막, お酒も飲んで 별거 다 하고 돌아다녔어요. もういろんなことをしていたんです 술집에 한 달에 한 2,300만씩 갖다 줬다 하더라고. そして酒屋さん居酒屋には1ヶ月に2,300万を渡していたそうです 그래서 행복 익스프레스라고 포장이사 그 있잖아요. 포장이사. 皆さん幸福エクスプレスといって幸福 포장이사. 放送 그래갖고 막 사다리 차갖고 막 한 30층까지 막 쫙 올려서 그런 이삿짐 센터 있잖아요. の引っ越しセンターみたいな20、30メートルのはしごを使って荷物を移してくれるそういう引っ越し屋さんありますね 그 부인도 구원을 받았다고 했는데 その夫人も救われたと言いました 절에 가서 부처 하나 갖다 안방에다 갖다 놓고 お寺に行ってお札をもらって部屋に貼り付けては 그리고 거기다 불경책 갖다 틀어놓고 そしてお経をまた持ってきてつけて 나무의 미타불 관세음보살 나무의 미타불 관세음보살 안 찾을 수 없는 게 だから 하나님을 찾자니 찾기 싫고 だから探さざるを得ないのは神様を探すには少しためらいがあるし 하나님을 안 찾자니 이 사다리차가 해가닥 자빠지면 절단 나버리는 거예요. でも神様を求めないとそのはしごが落ちてしまえば大変なことになるんです 그거 잘 자빠진다고 그러더라고. それはよく倒れてしまうそうなんですねそのはしごは 막 땅이 꺼져서 그냥 자빠지는 수도 있고요. 아스팔트. 時々のアスファルトが沈んでしまって倒れてしまう時もある 그 し 고층으로 올라가려면 굉장히 마음이 조마조마한데요. 高層に上がる時に本当に緊張するそうです 쭉 올라가는 것 같아도 それがぐーっと上がるようでも 굉장히 위험하다고 그러더라고요. 本当に危ないんだそうです 그러니까 남의 미탑을 안 찾을 수가 없는 거예요. だからナミヤビタ仏を探さざるを得ません 내가 하나님은 내가 찾을 수 없고 다시 떠났으니까
神様はもう去ってしまったからもう探せない。 그래 부처님으로 개종을 해갖고 안방에다 부처를 모셔놓고 だから仏様にこの改心してこの部屋の中にはこの仏様を置いて、 그럴 수도 있을지 참 모르겠지만 그랬대요. まあそうなりるかもしれません。まあそうだったそうです。 그래가지고 이제 이사님 공황장애가 不 와가지고 思議にその人がこのパニック症が起こって 점을 했대요. この占いをしたそうです。 그랬더니 그 형님이 조상 허리 등허리를 긁어갖고 포크레인으로 긁어갖고 조상신이 진노했으니까 구슬하면 낫는다고 그러더래요. 포크레인으로 그 산소에 있는 조상 허리를 긁어버렸대. あとそのトラクターでこの墓地にあるこの先祖のこの腰を引っかいてしまったそうです。 블루베리인가 뭐 심는다 조상 허리를 득득 긁어버렸대 그런 거. なんかブルーベリーをなんかこの植えるためだと言ってそのトラクターでこの先祖の腰をかき出してしまったようで、 그래 조상신이 노하셔가지고 지금 너를 쳤으니까 구슬을 해가지고 신을 달래줘야 된다. だからこの先祖が今お怒りだからあなたはこのお祓いを受けなきゃいけないと。 내가 다른 건 다 해도 구슬 못 하겠다. 私はこの他はできなくてもこの占いなんてできない。 나 죽어도 교회 가지고 올란다 그러고 온 거예요. 私はこの死ぬ時は死んだでももう教会に行って死にたいと。 지금은 너무 좋습니다. そして今は本当に 병원에서 인류 병원에서 못 났던 病일주일 만에 싹 나서 버렸어요. 一流病院でこの治らなかったものを今この教会に来て1週間の間に治ってしまいました。 나 일본어는 잘 갔다 오세요 그러더라고. 私がこの日本に行ってきますと言うと、この行ってらっしゃい。 자, 이런 일들이 계속 일어나는 거예요. このようなことがずっと続いていま 자, す。 무엇이 이 일을 일어나게 합니까? 何がこのような出来事を起こしていますか？ 예? 何が？ 야 돌아온다. 帰る。 묶였던 자들이 돌아온다. の縛られていたものが帰ってくる。 그냥 그게 믿어졌어요. ただそれが信じられました。 아 돌아온다. 帰る。 건강도 돌아온다. 健康も戻る。 그러니까 그냥 건강이 돌아왔어요. そして健康が戻りました。 잃어버린 재산도 돌아온다. 失った財産も戻る。 통장도 돌아오고 이름도 돌아오고 다 돌아왔어요. 通帳も名義もすべて戻りました。 여러분 안식년의 의미를 알겠습니까? 皆さんこの安息の年の意味が分かりましたか？ 따라서 내가 너희 날수를 채우리라. 皆さんこのついて話してください。私が 내가 너희 날수를 채우리라. 私があなたの日の数を満たす。 예, 나는 예수 안에 들어온 것밖에 없는데 はい、私はこのイエスの中に入った以外にしていませ 내가 ん。 너희 날수를 채우라는 말씀 가운데 내가 네 사역 대신해 줄게. 私が日の数のこの満ち足らせるという言葉に私があ 다 なたの代わ 묶고 り 있는 に 놈 저 다 풀어줘. 다 오게 할게. 教育をしてあげよう。この縛られたものをみんなお前に帰らせる。 너는 쉬어. あなたは休んでいなさい。 아, 너무 그보다 더 좋은 게 어디 皆さ 있어요? んそれ以上に良いものはありませんね。 야, 나의 삶은 너무너무 아름답다. 私の生活は本当に美しい。 너무너무 행복하다. 本当に幸せだ。 왜 그러냐면 내가 채울 수 없는 삶을 예수님이 채우시니까. なぜならば私が満たせないその日数をイエス様が満たされるから。 저는 게으르고요. 私は怠け者で 진짜 뭘 못해요. 本当に何もできません。 근데 그럴 때마다 하나님의 말씀이 나타나서 しかしそのために神様の御言葉が現れ、 근데 말씀이 나타나 아 이걸 이대로 되겠다는 그냥 그 마음 하나밖에 없었어요. 御言葉が現れてこの通りになるなという心以外何もありませ 밭에 んで 씨가 した。 떨어지면 이 꽃이 피우고 열매가 맺듯이 そして畑に種がまかれれば花が咲き実をならすように、 이 말씀의 소리를 들으면 마음에서 별너무 소리가 다 올라와요. この御言葉を受け入れた時、心の中からいろんな声が聞こえます。 그 네가 좋다고 잡은 거야. それはお前がただ好きだからこの握っただけなんだ。 그건 안 이루어지 얘기하지 마. 안 이루어지면 너는 저 중간도 못 가. おいそんなことを口に出すな。お前それがこの成し遂げられなかったか 별 ら大変じゃない 소리가 か。 다 올라와요. いろんなこの考えが生じるんです。 저는 선악과를 토해내기로 했습니다. 私は善と悪を知る木の実を吐き出すことにしました。 일어나는 것 전부 거부하는 ここから生じるものをすべて拒否する。 연습을 한번 해봤어요. その練習をしてみたんです。 아, 그 연습하니까 되대. 皆さん練習してみるとできるんです。 내가 그놈 따라다니다가 아주 내가 고생을 얼마나 많이 했는지 私 몰라요. がその行為に従ってどんなに苦労したことか、 뭐라고 하면 なんとか話したら、 내 땅에서 나는 소리 안 듣기로 했다. 私はこの地から聞こえる声を聞かないこと 아, にしたんだ。 여기서 나를 엄청 위해 주는 소리를 많이 해요. この中から私を大切にする言葉をたくさん投げてくれます。 됐네 이 사람아. もういいよ。 그리고는 하나님이 내게 뭐라고 이야기하시는지, と言って神様が私に何とおっしゃっているか、 하나님이 내게 뭐라고 하시는지 神様が私に何とおっしゃっているか、 이 말씀이 들리면 この御言葉が聞こえれば 소망이 생기는 거예요.
望みが生じるんです。 근데 문제는 그 그대로 되는 거예요. しかし本当にその通りになるんですね。 아, 여기 우리 형제를 하나 데리고 왔습니다. 兄弟一人を連れてきました。 형제도 교회를 도망가 대학교 때 동생 잡으러 왔다가 구원을 받았어요. その兄弟はこの逃げた弟を捕まえるためにこの追いかけ捕まえる間にこの教会に来て救われました。 아, 그래서 이경남이라고 동생이 이단에 빠졌으니까 내가 가서 건져올 것이다. イ・ギョンナムという弟が今異端にはまってしまったから私は救おうではないか。 돌아서 복 빠져버렸어요. そしてこの自分がこのはまってしまったん 그리고 です。 교회를 다니다가 CPU 틀려서 도망가 버렸어요. そして教会に通う中再びこの逃げてしまいました。 공무원 생활하다가 돈 좀 더 벌어야 되겠다고 부동산 한다고 서울로 올라가가지고 公務員生活をしていたのですがお金をもっと稼ぎたくてこの不動産をソウルで始めたんで 잘 す。 나갔지. そして本当にうまくいきました。 그러다가 사기를 당했어요. そして詐欺られました。 친구한테 배신을 당하고 友達に裏切られ 속이 뒤집어져서 몸에 병이 들고 そして怒りのため体には病気が生じ 17년 만에 교회를 반 죽어서 왔더라고. 17年ぶりにこの半殺しの状態で帰ってきました。 아, 그래 허리를 보니까 개미 허리예요. 私がその腰を見るとまるでアリのようです。 그대가 몇 살이시오? あなたはおいくつですか？ 44신 것 됐습니다. 44です。 그동안 뭐 했어요? これまで何しました？ 돈 벌어 댕기느라고 결혼을 못 했습니다. お金を稼ごうとして結局結婚できませんでした。 그리고는 지금까지 총각으로 있는 거요. これまでまだこの青年としているんです。 아, 그래서 아버지 요새는 장가 보내달라고 그래가지고 最近になってこの結婚させてくれと要求を受けて 마음이 높아하고 장가를 못 갔습니다. まだ心が高くて結婚できていません。 3번이나 딱지를 놔가지고 3回もこの目をつけてしまって 내 마음에서 좀 된장처럼 삭화해야 되겠다고 냅둬 버렸어요. 私はあの人をこの味噌のようにこの 그게 아니고 そういうことじゃなくて 그래 요번에 저기 나 저기 저 일본 가는데 같이 좀 따라갑시다 그래 た 왔어요. だこの日本に私行きますが一緒に行きましょうということで一緒に来たんです。 뭘 이야기하려고 하냐면 私が話そうとしていることは 희년이 되니까 돌아오더라. ヨベルの年になると帰るんです。 우리 교회 그런 사람 많아요. 私たちの教会にそういう人多いですよ。 이혼해가지고 돌아와서 다시 합치고 離婚しましたが帰りも再び結婚し 앞에서 찬송 부르고 있고. 前で賛美歌を歌っています。 여러분 제가 한 것이 아무것도 없고요. 皆さん私がしたことは何もありません。 하나님의 말씀을 그대로 믿은 거 말고는 없어요. 神様の御言葉をそのまま信じた以外何もしていません。 내가 못하니까 私ができないから 너무 신기한 것은 그게 그대로 이루어지는 거예요. 本当に不思議なことはそれがその通りに成し遂げられるんです。 예예 주님은 일하신 내가 네 날수를 채우려고 그랬어. 主が私がその日数を埋めると言われました。 주님이 하신 것은 네가 했다고 이야기를 하시는 거예요. 主がするべきことはあなたがしていたと言われるんです。 아 목사님 그러시라고요. 僕先生が言われました。 아이고 안 목사 노는 줄만 알았더니 길 하나 잘 닦아놨대. 安牧師はいつも遊んでばかりだと思ってたけどよくこの道をきれいにしておくなと。 무슨 소린가 했어요. 私は何言ってるのかなと思いました。 그랬더니 진주에서 부산까지 왕복 8차선 고속도로가 들어졌어요. 陳樹からプサンまでこの往復この8車線までできてしまったんです。 그게 그냥 차 타면 그냥 쌩쌩 달리거든요. だから車に乗ればもうビュンビュン走るんです。 목사님이 진주를 지나오시면서 僕先生が陳樹を通りながら 저는 부산 갔더니 거기 오셨더라고요. 네? 부산 갔더니 거기 오셨어요. 부산이 내가 부산 갔는데 거기 오셨더라고. 私がこのプサンに行った時僕先生も来られまし 아 た。 목사 뭐 아무것도 안 하고 노는 줄 알았더니 길 하나 잘 닦아놨대. 安牧師何もしないで遊んでると思ったらこの道端ちゃんと舗装しておいたなと。 그 누가 닦아놨어? それ誰が舗装しておいたんですか？ 도로공사에서. 道路工事会社が。 근데 목사님 누가 닦아놨다 그래? でも僕先生が誰が放送したと言ったんですか？ 나보고 닦았대. 私がしたと言うんです。 아 참 세상 이 신앙이 세계에. これが信仰の世界です。 아 그래 좀 닦아놨습니다. 私がちょっと舗装しておきました。 나는 아무것도 안 하는데 私は何もしませんが、 예수님이 다 해놓으시고 イエス様がすべてをしておき、 네가 의를 행했다고 그럽니다. あなたが義を成したんだと言われるんで 이게 す。 안식일의 의미, 제7년 안식년의 의미, 희년의 의미입니다. これが安息日、そしてこの安息の年、そしてヨベルの年の意味です。 자, 따라서 하세요. 皆さんこのついて話してください。 일한 것이 없이 働きなく 하나님에게 의로 여기심을 받는 자의 행복에 대하여 神様からこの義とされるものの幸せ、 의로 여기심을 받는 자의 행복에 대하여 神様から義とされるもののこの幸せのために 그 불법을 사하심을 받고 その 그 불법을 가리우심을 받고 この不法を包まれ 잊어먹었네. 忘れました。 그 불법을 사하심을 받고 そ
その不法をこの贖われ 그 죄를 가리우심을 받는 자는 복이 있고 その罪を隠される者には祝福があり 주께서 그 죄를 인정치 아니하실 사람은 복이 있도다 함과 같으니라. 主がその罪を認められない人は幸いであ 나 ると 일 아무것도 안 했는데 何の働きがないんです 나보고 의롭대. 율법 다 지켰대요. 私に義だとこの立法をすべて守ったと言い 나는 ます 대적한 것밖에 없는데 私は敵対したこと以外ありません 하나님 말을 섬기고 살았대요. 神様だけに仕えたと言うんです 나는 나밖에 몰랐는데 私は自分しか分からなかったのに 이웃을 위해서 희생을 목숨을 바쳤대요. この隣人のためにこの犠牲し命を捧げたと言うんです 일한 것이 없이 働きなく 하나님께 의로 여기심을 받는 자의 행복에 대하여 神様から義とされる者の幸せに関して 다윗이 말한 바 그 ダビデが言いました 불법을 사하심을 받고 그 죄를 가리우심을 받는 자는 복이 있고 不法を許され罪を負われた人たちは幸いである 주께서 그 죄를 인정치 아니하실 사람은 복이 있도다 함과 같으니라. 罪を主に認められない人は幸いであると言いました 하나님 내 죄를 인정 안 한대요. 神様が私の罪を認めないと言われます 내 육신을 인정 안 한대요. 私の肉を認められないと言われ 내가 ま 하나님 す 대적하는 걸 인정 안 한대요. 私が神様に敵対することを認めないと言われ 내가 ます 선하게 산 것도 인정 안 한대요. 私が善に生きたことも認めないと言われます 아멘 되세요? 皆さんアーメンできますか 누구 것을 인정하신다는 이야기입니까? それなら誰のものを認められるということですか 예수님이 나를 위해서 이루어놓은 그것을 내 것으로 인정을 하신다는 것입니다. イエス様が私のために成し遂げたものを私のものとして認めてくださるということで 여러분 す 구원이 얼마나 큽니까? 皆さん救いがどんなにこの偉大なものですか 아멘 되죠? 皆さんアーメンできますね 그래서 오늘 희년에 대한 말씀인데요. だから今日はこのヨベルの年に関する話ですが 오늘 다 그거 한 줄만 읽고 마치겠습니다. 今日はその一節だけを読んで終えたいと思います 레위기 25장 レビ記の25章 11절부터 보겠습니다. 11節から見ます 죄송합니다. 예. (10절) 10節です 제 50년을 거룩하게 하며 전국 거민에게 자유를 공포하라. 이 해는 너희에게 희년이니 너희는 각각 그 기업으로 돌아가며 각각 그 가족에게로 돌아갈지며 その50年目を性別して国中のすべての住民に自由を触れ示さなければならな 자, い 이 말씀이 나타났습니다. この御言葉が現れました 그대로 이루어지겠습니까? 안 そ 이루어지겠습니까? の通り成し遂げられますか成し遂げられませんか 이루어져요? 成し遂げられますか 예, 내 이거 하나 믿었어요. 私はこれ一つだけ信じました 근데 교회에 그런 귀한 일들이 일어났습니다. すると教会の中でそのような尊い働きが引き 그래서 続き起きました 그래 오늘 아까 말씀 오늘 내가 너희 날수를 채우리라는 말씀이 제 마음 너무 감사했고 私がこの日の数を満ち足らすだろうという御言葉が本当に感謝で 나는 부끄럽고 참 이렇게 좀 둔하지만 私は恥ずかしいもので鈍いものですが 하나님께서 한 주간 동안 여름 수양회를 통해서 은혜를 입혀 주신 것에 대해 너무 감사합니다. 神様が1週間の間夏の収容会を通して恵みを施してくださり感謝いたしま 자, す 기도하겠습니다. お祈りいたします 하나님 아버지 감사합니다. 父なる神様感謝いたします 오늘 구원 간증을 들으면서 너무 감사했습니다. 今日救われた証を聞いて本当に感謝しました 바라옵기는 이러한 간증들이 교회에 끊이지 않게 하여 주시겠다고 약속하셨습니다. 主はこのような働きは教会に絶えさせないと約束されました 사랑하는 주님께서 일본 땅에 많은 분들을 구원하여 주시기를 바라고 愛する主が日本の土地で多くの方々を救い 우리 마음이 쉴 수 있게 하시며 주님을 찬양할 수 있게 되기를 바랍니다. 私たちの心に安らぎを与え主を賛美できるようにしてくださることを願います 감사합니다. 예수님의 이름으로 기도드렸습니다. 感謝しますイエス・キリストの皆によってお祈りいたしました 아멘.